สิเว้าให้โดยละเอียดโลด เสียงที่เฮาได้ยิน มันบ่แม่นแค่ว่าเสียง ถ้ามันไปเจอกับไผแล้วให้จำเอาไว้ให้ดี ประเภทเสียง มีเสียงกระซิบข้างหูมั่ง เสียงซิบแบบเสียงพร่าๆ แหบๆ ถ้าเป็นภาษาลาวเฮาเนี่ย เฮ็ดหยัง บางทีก็หัวเราะเด้ โอ้ย บอกละเอียดคัก ฮอดแสดงให้เบิ่งเลยบาดนี้ ถ้ายังบ่เข้าใจอยู่ มึงไปตายซะก่อน ไปใช้กรรมในนรกซะก่อน มึงเกิดมาใหม่ มาเฮ็ดเอาบาดนี้ แสดงคักปานนี้แล้ว บางทีก็เสียงเขาเว้าไทยนี่ ก็มีเด้ ทำอะไรเนี่ย ทำอะไรก็เด้ เสียงแหบ เสียงพร่า นี่คือเสียงทางเป็นตาย้านก่อน บางทีก็หัวเราะอยู่ไกลๆ เด้ สองเสียงสามเสียงเข้าเรื่อยๆ ถ้าเฮาคิดออก หมายถึงคิดว่ามันคือหยัง เสียงหยัง ย้านทันทีเลย มีความบ่พอใจในอันนั้น เกิดอารมณ์ความรู้สึกขนลุกวู้ซู่ซู่ซ่าซ่าขึ้นเป็นตาย้าน ยิ่งคิดเสียงนั้นยิ่งเด่นชัดไปเด้ บ่ธรรมดาเด้ เมื่อมันเด่น คล้ายๆ กับมันใกล้เข้ามา ใกล้เข้ามาเด้บัดนี้ บาดนี้บ่แม่นแค่ว่าเป็นเสียงหัวเราะ หรือเสียงแหบพร่ามาเด้ เป็นเสียงย่างมาพร้อม ชวบ ชวบ ชวบมาเด้บัดนี้ ลุกแล่นเด้บัดนี้ นั่นแหละสติแตก ที่เขาพากันว่าธรรมแตก ธรรมแตกนั่นน่ะ เพราะว่าเจ้าของบ่อยู่ในลมหายใจ อย่าคิดออก ถ้าอยากอุเบกขาแท้นั่นน่ะ เกิดหยังขึ้นก็ซ่าง นี่แหละเอิ้นว่าแค่ได้ยิน อันนั้นคือเสียงเป็นตาย้าน เสียงเป็นตาย้าน ไอ้เสียงแหบพร่า เสียงสัตว์ก็เป็นเสียงสัตว์เฒ่าๆ จักว่าล่ะ คือเสียงแมวเฒ่าคือเพิ่นว่านั่นแหละ จักว่าจะฮ้องว่าใดเนาะ แมวเฒ่านะ มันมีเบิดเด้ คือเสียงแม่บ้าน อ้าว อ้าว ก็มีเด้ โอ้ย แสดงปานนี้ มัน ถ้ายังบ่เข้าใจ มันไปพากันไปผูกคอตายเบิดโลดเด้อ เสียงแมวเฒ่าก็ยังมีเนาะ ถ้าคิดออกปุ๊บ ย้านทันทีเด้ ฉะนั้นอย่าคิดออก ดูลมอย่างเดียว ถ้าจะคิด คิดพุทโธกับลมเป็นหนึ่งเดียวกันให้ได้ อย่าไปคิดว่ามันคือหยัง ถ้าคิดว่ามันคือหยัง มันก็เป็นไอ้ที่เจ้าของคิดนั่นเอง บาดนี้บ่ได้แม่นแค่ว่ามันสิเป็นเฉพาะเสียงแบบนั้น มันเป็นฮอดโตขึ้นมาพุ้นน่ะ ลุกแล่นแล้วบาดนี้ แต่เป็นตาสินว่ากูบ่อยู่แล้ว ตั้งแต่ใบไม้เคาะกันปัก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  ก็ไปบ่แฮงแล้วแหม เอา แล้วเฮ้ย อีหลีนี่แหละ ใบไม้มันลมมา มันเคาะกันได้ แปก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  ไปแล้ว บ่สมาธิสมาเถอะอิหยังละอันนั้น จั่งซั้น นั่นแหละ เสียงแหบพร่า บ่ว่าสิเป็นเสียงสัตว์ก็มี เสียงสัตว์แหบพร่า เสียงคนเว้า เสียงผู้เฒ่า สิเป็นเสียงสั่นเครือๆ ก็มี เสียงไอ เสียงกระแอม มีเบิด ฉะนั้นวิธีระงับคือ คำบริกรรมกับลมหายใจต้องเป็นหนึ่งเดียวกันให้ได้ มีอยู่แถวนี้จั่งสิเข้าได้ อุเบกขานั่นน่ะ บ่แม่นการคิดหา กูสิวางจั่งใดน้อ กูสิวางจั่งใดน้อน่ะ บ่มีทางวางเด้นั่นน่ะ จั่งซั้น นี่แหละจั่งว่าจำไว้เด้อ เสียงหยังก็แล้วแต่ เสียงเป็นตาย้านก็เว้าแล้ว เสียงเป็นตาดีก็มี เสียงบ่เป็นตาย้าน เสียงที่น่าพอใจ คือเสียงสวดมนต์ เสียงสวดมนต์ดังจากข้างบนก็มี ดังมาจากท้องฟ้า ซ่า คือบทนั้นบทนี้ก็ฮู้จัก แต่ว่าถ้าตั้งใจดึงเงี่ยงหูฟังปั๊บ หายปั๊บ ตั้งใจฟัง หายปั๊บ มันสิเป็นจั่งซั้น ฉะนั้นอยู่นิ่งๆ กับลมเถอะ มันสิชัดขึ้น ชัดขึ้นของมันเอง ขออยู่กับลมเถอะ ชัด แต่ว่าเฮาบ่สนใจ ถ้าเฮาสนใจปั๊บ หายปั๊บ มันธรรมดาเด้ อันนี้คือกัน บางทีก็เป็นเสียงตีฆ้องตีกลอง เสียงตีฆ้อง ดังม่วนๆ ดอกอันนี้ ดัง หุย ไปหมดละ นั่นแหละ เสียงฆ้องก็ลอกเลียนแบบมาให้ฟัง เห็นบ่ล่ะ เสียงฆ้องก็ดี ดังม่วน เสียงแห่ เสียงหลายอย่าง นั่นแหละ เสียงเป็นเสียงอันดีใจเด้ บัดนี้ว่าเทวดามาอนุโมทนานำกู เขาว่าเด้ บ่จักว่าเจ้าของถูกหลอกออกจากฮูดังล่ะ บ่แม่นถูกหลอกออกโรงเรียนเด้ ถูกหลอกออกจากฮูดัง จักว่าล่ะ ออกจากลมหายใจนั่นแหละ เสียงนั่นนี่ เพิ่นสิดีใจว่ามีเทวดามาโมทนานำจั่งซั้นจั่งซี้ เพิ่นดีใจนะ ถืกหลอกเบิด นี่บ่ เห็นบ่ล่ะ อารมณ์ความรู้สึกมีสองอย่างเท่านั้น ที่คนเข้าใจดี แต่ว่าอุเบกขาบ่เข้าใจ เพราะว่ามันบ่มีรสชาติ มันบ่ดีดาดีดา ทางพอใจ แต่ทางเสียใจมันก็หงอยขมขื่นนะ แต่อุเบกขาแล้วมันสิบ่มีอิหยัง อุเบกขาเฮ็ดจั่งใดก็อยู่ในลมนั่นแหละ อุเบกขา อยู่ในลมโดยบ่ต้องไปคิดหาความหมายในสิ่งใดสิ่งหนึ่งที่ได้ยินได้ฟัง บาดนี้เสียงไห้ เสียงดังเปี้ยงขึ้นมาเลยก็มีเด้ ดังอยู่สมองนี่เด้ บ่ได้ไปดังอยู่หม่องอื่นเด้ นี่พูดถึงนิมิตทางเสียง กระทบสัมผัสทางเสียงเป็นแบบนี้ เปี้ยงขึ้นมา มืนตาพึบ แม่นมืน ความตื่นความตกใจมีเป็นธรรมดา เป็นธรรมดา แต่ว่าจะคิดออก แต่มันตื่นสะดุ้งพึบขึ้นมาก็รีบเข้าสู่ลมหายใจปั๊บนะ นี่วิธีแก้มันก็มีแต่แก้ส่ำนี้แหละ แต่สิไป เฮาก็เคยเป็นมาแล้ว อันนี้สิ ตั้ง ตั้งขึ้นมา โอ้ย สะเดิดขึ้นมาก็ฟ้าวหาว่าเสียงนี่เกิดขึ้นจากไสเด้ โดดลงไปจากเถียง หาเบิ่งหม่องพุ้น หาเบิ่งหม่องพี้ แล้วก็เอามาทดลองเอา มาทดลองเฮ็ดเบิ่งเอาเองสิ มันบ่แม่นแบบนี้นะ พุ้นเด้ ย้าน ทั้งย้านทั้งเฮ็ดเด้นั่น ทั้งย้านทั้งหาเด้นั่นน่ะ ขนหัวลุก ขนคิงลุก ปานหญ้าคาหงากากซาก บ่แม่นปีติเด้นั่น มันย้าน จักบ่ล่ะ เวลาย้าน ทั้งแล่นหานี่ นั่นแหละ เรียกว่าเฮาก็เฮ็ดแนวจั่งซั้น เฮาผ่านมาแล้ว ผ่านมาแล้วว่ามันเป็นแบบนั้นแบบนั้น วิธีแก้ก็เข้าลมหายใจคือเก่า เนี่ย แก้ได้เบิด ลมหายใจนั่นแหละ เป็นที่ระงับได้เบิดทุกอย่าง บ่ว่าความคิด บ่ว่าเวทนาทั้งสุขและทุกข์ ลมหายใจนั่นแหละ ถ้าผู้ใดอยู่กับมันได้แล้ว นิ่งว่างไปเบิดนั่นแหละ เป็นอุเบกขาไปเอง